뭐, 넌 겨울이고 어둠이고 끝이고 그러니까? 그래. 야, 나 겨울 좋아해. 밤도 좋아, 끝도 좋아. 달리 말하면 봄도 아침도 시작도 다 너 때문이지. 내 불행도 행복도 다 너란 얘기야. 뭐? 병주고 약주고 그러는 거지. 병줄 땐 빡치고 약줄 땐 고맙고. 비는 맞기 싫지만, 뭐, 비는 필요하니까. 비는 더 나은 빡치고, 비는 더 나은 빡치고, Enrique에게는 더 나은 빡치라티는 좋아해? 약속은 멘 hoffe나. 당신밀고, Cec지로 에트맨이의 정서. 좋은 날씨 좋아한다 나도 뭐 하지 마라 응 알아 준비야 아니거든 이거 그냥 잡고 싶어서 잡고 있는 거거든 너 그거 알아? 좋아 아, 다행히 몰라요 이거 될까? 정진아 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 이거 뭐야? 이거 네가 한 거야? 응 진짜 봄 같아 진짜 봄이야 응 잠깐 봄이지만 시간은 잠깐 거슬러 온 거야 또 그거 아니야? 그래 너 잘났다 어? 진짜 봄이야 진짜 봄이야 진짜 봄이야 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 봄 맨날 좋은 기억밖에 없다? 옛날에 딱 이렇게 벗고 있을 때 엄마 아빠 형경이랑 관람적하고 사연증도 있었거든 딱 그날만 행복했어 지금 존부 먹어야 돼요 계라빈 내가 너를 사랑하고 있어.